들과 함께 기획하는 시간입니다. 2,000년 전에 주님의 사랑을 모르는 사람에게 천국의 열쇠를 보내주십니다. 햄축도 살짝 먹는다잉. 보이나? 네, 여기 뒤쪽에선 보여죠, 아버지. 근데 생각했던 것만큼 응. 많이 그- 안 나갔어? 놀대로 응. 나가질 않았네. 그게 생각한 만큼은 안 나갔지. 예, 예. 뒤에 흙기 밸브는 어때요, 면? 예? 예, 이거 갈아야 돼. 이물질이에요? 아니, 이거 저기야. 몇 개 다 바뀌어졌네, 몇 개 그냥. 다 바뀌었어. 어, 이게 이제 요거 끝나면 이제 끝나는 판이 이제. 예. 네, 스톱. 못 돌려? 아니요, 돌리지 마세요. 이거 맞았어, 아쿠가? 네. 없네. 으차! 여기야. 그렇지. 그리고 들어갖고 이쪽으로 빼야 돼. 예. 이 얘를 기아 이빨하고 이빨 사이를 표시해 놓은 거야? 예.
준영아, 네. 저이고. 갑자기 응? 기억이 많이 먹었어. 그냥 조금만 들어만 빼면 돼. 됐어, 나와버려, 이제. 아이고, 편하다. 그냥 내려가라. 네. 밖에다 놔두세요. 아빠 손 조심. 그쪽만. 나는 버티고 있어. 네네. 그래, 그렇지. 뭐, 내가 발 제시. 딱 들어서 옮길까요? 또? 야. 타이야, 여기. 진짜 얼마 안 먹었네요. 근데 오돌토돌하게 먹어가지고. 예. 여기. 네. 됐죠? 응. 응. 천천히. 이렇게 해서 한 번 살짝 놨다가 돌리든지. 들어갔어? 아니요. 예. 자, 들어갔어요. 들어갔지? 응. 그러면은, 무엇도 우리 엄마 찍었어? 아, 대단하구만. 아, 중요한 순간이었는데 우리 엄마 찍어줬어. 아이, 고마워라.
여기도 면도 다 맞아버렸네. 예. 이제 기아 구멍만 맞추면 되지. 어디요? 기아가 한 두 눈금 틀린 것 같은데, 니 봐봐라. 그러네요. 기어가 좀 틀려졌네요. 가서 엄마가 짚을까? 아니요? 이거는 잠그고 나서 응. 움직여도 두 상관없죠. 개만 걸고 움직여. 네네네. 그 킥구멍. 여기는 없어. 여기는 네. 있어. 그렇네. 그 안쪽에도 키가 있었네. 이거 무조건 맞는 거야. 살짝 들어서 옮기기만 하면 되겠네요. 저는 이게 내려가야 돼요. 지금 이쪽 밖에 여쭈 지금. 이쪽에서는? 네, 반씩은. 잠깐만. 많이 돌아가. 괜찮은데? 알았어? 네. 맞았어요. 빨리 왔어? 응. 어디 보자. 응. 여기다 표시를 했거든. 네, 저도요. 여기는 약간 언밸런스거든, 이쪽이. 응. 근데 표시를 해놨어, 이렇게. 응. 이거 부키아가 이빨이 팍 맞았네. 다 맞았어. 이쪽은. 위치가 딱 맞네. 아버지 잘 생각했었네. 응. 끝. 네. 준비한다. 음. 맞췄지? 네. 좋아. 이게 돌았다는 뜻인데 이게 면이 보이면
거기 헝겊 하나 놓을 수 없어? 발바닥 있는데 지금. 자, 하나 됐고. 쉽게 넣고. 여기 이제 이거. 다 닦았어. 네. 오른쪽. 언제부터 될까? 네. 네. 이렇게? 네? 네. 다 했어. 이제 밸브 조정 들어가. 지금도 빼네요.